వెల్కమ్ టు మెగా షాపింగ్ మాల్, హ్యాండ్లూమ్ మార్కెట్ రోడ్, చౌటుప్పల్. ఈరోజు వెరైటీ వచ్చేసి సేలం సిల్క్. సేలం సిల్క్ అండి, చూడండి ఎంత బాగుందో ఈ ఐటము. ఇది మార్కెట్ వాల్యూ వచ్చేసి 2000 రూపాయలు ఉంటుందండి. మన దగ్గర వచ్చేసి 1280 రూపాయలు మాత్రమే. 1280 మాత్రమే. ఇగో కొంగండి, బ్లౌజ్ మ్యాంగో బూటా వచ్చింది, చాలా బాగా వచ్చిందండి బ్లౌజ్ కూడా. 1280 మాత్రమే. ఇందులో ఇన్ని కలర్స్ ఉన్నాయండి, డిజైన్లు కూడా వేరువేరుగా ఉన్నాయి, కలర్ చార్ట్ కూడా ఇన్ని రకాలుగా ఉంది. ఓన్లీ 1280 రూపీస్ మాత్రమే.